야, 잠깐만. 이거 왜 이게 유리가 키워지고 이런 부분들이 변형된 거에 대해서 뭐 상세한 설명을 했어? 안녕하십니까, 시대난로입니다. 장안의 화재 거꾸로 난로 시연 영상을 보여드리도록 하겠습니다. 지금 일반 뽀우평은 저희가 미리 떼어가지고 지금 불이 잘 타고 있는데요, 요번에 나온 신형 모델 유레카 새 상품을 뜯어가지고 직접 점화부터 보여드리도록 하겠습니다. 그 전에 지금 제 좌측에 보이시는 연통, 일반 함석을 쓰면 이렇게 많이 사가가지고 이쪽에 보시면 지금 다 으스러져 가지고 구멍도 나 있습니다. 자, 이런 함석을 썼을 때 위험한 거는 다 보세요. 구멍이 나 있죠. 보이십니까? 제 손이 아주 연약한데 이렇게 됩니다. 거꾸로 난로가 열이 오래 가기 때문에 이런 함석 연통보다는 스댄 연통을 써야 됩니다. 스댄 연통 보여드리도록 하겠습니다. 이렇게 스댄 연통. 또 이런 거에 또 설치를 잘 못하시는 분이 있는데, 가입밥 난 부분을 이 앞놈 속으로 착 넣으시면 됩니다. 이렇게 연통을 시작하는 겁니다. 그리고 이제 삿갓을 씌워서 항상 연통 끼기 전에 이 지금 육각이 하늘을 보고 있으면 댐퍼가 닫혀 있는 겁니다. 이 상태에서 이제 연통 꽂고 나서 또 기억 못 하시면 안 되니까 항상 이거 열리고 닫히는 거를 위치를 잘 파악하시고 나서 연통을 설치하시면 좋습니다. 육각이 하늘을 보면 댐퍼가 닫힘, 옆으로 돌리면 열림. 꼭 기억해 주세요. 이렇게 쓰시면 됩니다. 자, 지금부터 유레카 거꾸로 난로를 시의 연상을 시작해 보겠습니다. 착화제 대신 신문지 정도 활용해 보겠습니다. 다들 거꾸로에는 통나무가 들어간다고 생각하시는데, 통나무 들어가긴 하는데 처음부터 통나무를 넣어가지고 불 지피기는 너무 어렵습니다. 그래서 항상 쪼개목을 먼저 시작을 해놓고 통나무를 넣으시면 아주 좋습니다. 그래서 제가 쪼개목을 넣는 겁니다. 저희가 쪼개목을 다 넣었는데요, 이제 이 토치로 불을 지펴보도록 하겠습니다. 토치 하실 때 항상 조심하셔야 돼요. 분리했습니다. 이제 착화가 잘 되는지 한번 전면으로 가서 한번 보실까요? 자, 지금 이 앞에 유리가 뿌얘졌는데 이건 끓음이 아니고 지금 밖에 온도가 춥고 여기는 지금 열이 있다 보니까 유리에 습기가 차는 겁니다. 이거는 좀 있으면 금방 없어지니까 조금 더 기다려 보도록 하겠습니다. 자, 보이시죠? 유리가 엄청 선명하게 보입니다. 독일산 내열 유리를 쓴 유레카 거꾸로 난로. 불명이 엄청 커졌죠. 지금 불이 엄청 잘 붙고 있습니다. 잠시 불멍 타임 가져보시죠. 저랑 같이.
이 유레카 거꾸로 난로도 일반 거꾸로 난로와 똑같은 방식으로 만든 난로이기 때문에 불이 위로 안 올라오고 뒤로 누워 있습니다. 보이시죠? 딥슬립. 어떻게 불멍 감상 잘 하셨나요? 자세한 문의사항은 전화 주시거나 저희 매장으로 찾아오시면. 야 잠깐만. 이거 왜 이게 유리가 키워지고 요런 부분들이 변형된 거에 대해서 뭐 상세한 설명을 했어? 좀 했죠 설명. 기능은 같은데 이 구형 모델이 나쁜 게 아니잖아. 워낙에 그쵸. 좋은데 소비자들의 더 좋게끔 퀄리티게끔 만들어달라는 요청에 의해서 이렇게 커졌다라는 그런 부분들을 설명을 해야 되는 거 아니야. 그렇죠. 야 이게 나쁜 게처럼 얘기를 하면 안 된다는 얘기야. 원래 그죠. 특허까지 내갖고 최상의 상품을 만들어낸 걸 가지고 좀 더 원활하게 소비자들이 원했기 때문에 이렇게 이런 형식으로 이렇게 좀 바꿨다라고 설명을 하고, 바꾸는 과정에서 레이저 작업비라든가 이제 좀 더 이상 퀄리티에 대해서 금액이 올라가는 거에 대해서도 이해를 시켜야지. 그냥 뭐 보셨죠? 앵그리 부장님 등장했습니다. 지금 이제 손님들 밀어 닥치고 있으니까 영상 오늘 마무리하겠습니다. 감사합니다. 안녕하세요. 시대난로입니다. 네이버에서 시대모를 검색하시면 다양한 종류의 난로를 보실 수 있습니다. 더 많은 종류의 난로는 시대 전시장에서 만나요.